တန်ယုတ်တနေကေမဟာဝဂတန်ယုတ်ပါဠိတော်သင်္ခါရဝတုတ်တံအဘယတုတ်တံဆိုတဲ့တုတ်တံနှစ်ပုဂ္ဂိုလ်လည်းအခြေခံပြီးတော့ဒီကနေ့ညပေးသပောင်းသူတော်ကောင်းတို့ကိုဦးဇင်းတို့ဗမာလူကောင်းစဉ်လေးပြီးပြီးတော့ဟောပါမယ်တရားကောင်းစဉ်ကကောင်းဆောင်ကြီးနှစ်ဦးတဲ့နော်တရားကောင်းစဉ်ကဒီတရားကောင်းစဉ်ကိုဦးဇင်းတို့ကကိုယ့်ရဲ့စိတ်နဲ့တွေးဆပြီးတော့ရံပေးတာမဟုတ်ပါဘူးမြတ်စွာဘုရားကိုတော်တိုင်ဟောဒီလောကကြီးမှာကောင်းတဲ့တရားရဲ့မကောင်းတဲ့တရားရဲ့လို့လောကကြီးကိုအုပ်စုဖွဲ့လိုက်မယ်ဆိုရင်အကြံမြင်အပြင်အုပ်စုနှစ်စုရှိတယ်နော်ပုဂ္ဂိုလ်တတ္တဝါဆိုတဲ့အမြင်တွေကိုခဏလေးဖယ်ထားပြီးတော့လောကကြီးဟာဓာတ်သဘောတွေနဲ့တိဆောက်ထားတာဆိုတာကိုနားလည်ပြီးတော့ကောင်းတဲ့ဓာတ်ရည်ဆိုးတဲ့ဓာတ်ရည်လို့လောကကြီးကိုခွဲခြားမယ်ဆိုရင်ဓာတ်ဘယ်နှမျိုးရှိမလို့အကျံမြင်အဖြစ်တော့အဲ့ဒါပဲနော်ပါပဓာတ်ရည်ကလျာဏဓာတ်ရည်ဟုတ်လားအေးအကုသိုလ်တွေဒုစရိုက်တွေလောဘတွေဒေါသတွေမာနတွေမနာလိုတာတွေဝန်တိုတာတွေအစရှိတဲ့မကောင်းတဲ့စိတ်ဓာတ်တွေကိုတော့ပါပဓာတ်လို့ပြောမှာပေါ့နော်အေးပေးခြင်းနဲ့ကမ်းခြင်းနဲ့တပါသောသူရဲ့ပုံမှာမေတ္တာထားမယ်ကိုချင်းစာတရားတွေနဲ့မြင်းမြင်းမြတ်မြတ်စင်စင်ကြဲကြဲသိခြင်းနဲ့မြင်ခြင်းနဲ့သိနိုင်တယ်မြင်နိုင်တယ်အစရှိတဲ့ဓာတ်တွေကိုကြတော့ကလျာဏဓာတ်တွေလို့ပြောမှာပေါ့အဲ့ဒီမှာလောကကြီးကိုတစ်ခါထပ်ပြီးတော့အမြင်ကြဲကြဲလေးကြည့်ပါလားပါပဓာတ်တွေကလောကကြီးကိုဆင်းရဲအောင်အယုတ်ဆိုးအောင်အကြီးတန်းအောင်ဖန်တီးနေတာကလျာဏဓာတ်တွေကလောကကြီးကိုလှပအောင်ကြည့်ရှုသဘွယ်ကောင်းအောင်နောက်ဆုံးချမ်းသာဒုက္ခအမျိုးမျိုးတွေကနိဗ္ဗာန်ချမ်းသာရအောင်ထိကလျာဏဓာတ်တွေကဖန်တီးနေတာဟုတ်ရလားအဲ့တော့လောကကြီးကိုအကြံမြင်ခွဲလိုက်ရင်ဆိုးတဲ့အုပ်စုကောင်းတဲ့အုပ်စုတနည်းအားဖြင့်တော့ပါပဓာတ်နဲ့ကလျာဏဓာတ်အုပ်စုနှစ်စုရှိတယ်နော်အေးအဲ့ဒီအုပ်စုနှစ်စုမှာဘယ်အုပ်စုကိုဘယ်သူကခေါင်းဆောင်တယ်လဲဒါလေးဒါလေးသိလားအေးဘယ်အုပ်စုကိုဘယ်သူကောင်းဆောင်တယ်လဲဘယ်သူကနောက်လိုက်လဲအဲ့ဒါကိုမြတ်စွာဘုရားကဣတိယုပါဠိတော်မှာမကောင်းတဲ့အကုသလပါပတ်တ်မှန်သမျှကိုကောင်းဆောင်တာကမောဟလို့ဆိုရတဲ့အဝိဇ္ဇာတရားကကောင်းဆောင်တယ်ဟုတ်လားမှန်ပါဗျာအေးကောင်းတဲ့ကလျာဏတ္တချမ်းသာဒုက္ခတွေကိုဖြစ်စေတဲ့ကောင်းတဲ့ကလျာဏတ္တကိုကောင်းဆောင်တာကပညာလို့အမည်ရတဲ့ဝိဇ္ဇာတရားကကောင်းဆောင်တယ်ဟုတ်ရလားအေးလောကကြီးမှာဘယ်သူကမှလည်းဖန်ဆင်းထားတာမဟုတ်ဘူးတကယ်စင်စစ်တော့အဲ့ဒီပါပတ်တ်ကလျာဏတ္တတွေကလောကကြီးကိုဆိုးအောင်ကောင်းအောင်ဖန်တီးနေတာအဲ့ဒီပါပတ်တ်ကလျာဏတ္တတွေကိုလည်းပဲချုပ်ကင်ချေလေကျူးကင်နေတဲ့ခေါင်းဆောင်တွေကတော့အဝိဇ္ဇာနဲ့ဝိဇ္ဇာတနည်းအားဖြင့်တော့မောဟနဲ့ပညာနော်ဒီအဲ့ဒီတရားတွေကလောကကြီးဆိုးတဲ့ဘက်မှာအဝိဇ္ဇာကခေါင်းဆောင်ပဲကောင်းတဲ့ဘက်မှာဝိဇ္ဇာကကောင်းဆောင်မယ်အဲ့ဒါကိုမြတ်စွာဘုရားကပုပ်ပင်ကမာဆိုတဲ့စကားလေးရှေ့သွားကောင်းဆောင်လို့ဘုရားကိုယ်တိုင်ဟောခဲ့တာဟုတ်လားအဲ့ဒီစကားလေးကိုအရှင်တော်ကယူပြီးတော့ဒီကနေ့ညတရားကောင်းစဉ်ဘလို့ပေးလိုက်တယ်ကောင်းဆောင်ကြီးနှစ်ဦးတဲ့နော်ဒီလောကကြီးတစ်ခုလုံးကိုခြုံကြည့်မယ်ဆိုရင်လည်းကြည့်လို့ရသလိုမိမိခန္ဓာသည်ပင်လည်းလောကလို့နားလည်ပြီးတော့ဒီခန္ဓာကိုယ်မှာလည်းပဲပါပတ္တကလျာဏတ္တလို့ဓာတ်စုံအောင်မရှိဘူးလားရှိပါပါဘုရားအေးတခါတည်းရန်ပါပတ္တတွေတောင်းကြံလို့စိတ်တွေပူလောင်လို့ဆင်းရဲလို့ရှိဘူးလားရှိပါပါဘုရားအေးတခါတည်းလေးကြတော့လဲကလျာဏတ္တတွေကကြီးစိုးပြီးတော့နှူးညံ့တိမ်မွေ့ချမ်းသာလို့မနေဘူးလားရှိပါပါဘုရားအေးအဲ့ဒီမှာပါပတ္တတွေအနှိမ့်ဆက်ခံရတာကလည်းဒီခန္ဓာကိုယ်မှာအဝိဇ္ဇာဆိုတဲ့မောဟကခေါင်းဆောင်ခွင့်ရလို့ဟုတ်လားကလျာဏတ္တတွေကြီးစုပြီးတော့အေးချမ်းမှုတွေချမ်းသာမှုတွေရပြန်တော့လေဝိဇ္ဇာဆိုတဲ့အတိဉာဏ်ပညာကအဲ့ဒီချိန်မှာခေါင်းဆောင်ခွင့်ရလို့အဲ့တော့ဒီခန္ဓာကိုယ်မှာရှိတဲ့ဓာတ်သဘောတွေကိုအမြဲတမ်းချုပ်ကင်နေတဲ့ခေါင်းဆောင်ကြီးနှစ်ဦးကတလဲစီအုပ်ချုပ်နေတယ်လို့ဆိုရင်ရောဆိုလို့မရဘူးလားဒါပေမဲ့စဉ်းစားစရာကဘယ်ခေါင်းဆောင်ကအုပ်အချုပ်များတယ်လဲဆိုတာလေးကတော့တယောက်နဲ့တယောက်မတူကြပေဘူးပေါ့ဟုတ်လားဒါကြောင့်ဦးဇင်းတို့ဒီကနေ့ညဒီနေ့တရားကနည်းနည်းလေးနက်မယ်လို့ထင်တယ်နော်
Macam pita do go chia ra lebe te ya go ni chai lo wadana pa lo tambo ta lo wi ga ni la bi ro na ja de lu ri ji be li net de te ya go sai wan sa me pong tran shi de lo u jin do ga a lo yong ji de ho la da chang pita paung tu do kaung lo tadi pinya ji ji tha bi ro di ka ni nya kaung saung ji na u so de te ya go na yu chin yu ja ya aw เตยามโหติเกมามัสสวาพะยาโกสิกขุปูโซกระโดจะอุงโจติเตยาโดโกมโหจาติเกมนาจาติเกมาเตยาโดอาลุงโกโหจาโดมุเกเตพะยาชินโกโรเมยเยอิมตันเอจันจีเลนโนมุเตมหากรุณาโกติเสยาเตยาลุงโซโกติโรมุเมนโนมุเตตะเวญุฏัญญันติหุโลปัญญาโก โทมหากรุณาโกปัญญาโกนปาสุโนภิญภิสงโนมุเรพะยาชินโกโรเมกโกยุติเมนโนสิกขุปูโซจะอุงสุอาลุงละอุกลีติฉีทันยะกรุณาติตะละเหระยะปัญญาปิโสตะวิหะตะโมหะตะมาตะนะระมะระโลกะกะโรวุณีตุกะตังกะติวิมุตตัง กรุณาติตะละเหระยะมหากรุณาโรภิญอิมยะโตสิณะลุเลสิโรมุวาวิทะโตปัญญาปิโสตะวิหะตะโมหะตะมาอรหัตตะมะทิหุโตอะยาวะเล็งเพียงวิสาทิหุโตไม่มองโกเผยควาโรมุภิทะโตตันนะระมะระโลกะกะโรลุเนภะมะตัตตะวะอนันตะรุอิ เจ้าทีตันตุอลีกรุปุญญาตสุรีโตเสยทะคินเลผิดโตมุวาวีทะโตกติวิมุตตันทีวะมนุตตานิริยาเนปีตะตะลิสันลายะอศีงาตันโลกติโรมาลีอุทุทะภิญกิณโลตโตมุวีทะโต บุรังติสาลียะเตยามยะโกละโปตินทาปรมญาเกตุปยัตตาทินินติเมนเปตัพพะยาชินโกโรเมจีโกเมยันเตยาโหปุคคโตยานาปุคคโขสุปิญญะปรมัตมะมุโยนันนะพะพิจะวาโตพะยาตะวิโรทุติโหนิวนามากายะเวสีมโนฉีวิตงลีดวาระปะนามะภิญ ดุกขังโยจุละสมุขาสิกขุอุญญุปาอิเมสวาพะยาสาธุสาธุสาธุก้องส่องจีณอู้เด้สะเต็มปีรอนายีจินโญจายะอ๋อ อวิสสาภิกขเวปุพพังกมาอกุตตลานังตมานังตมาปัตติยาอนัตติวะอาหิริกะอนุตตปังภิกขเวยานโนมะอุชิตารูอกุตตลานังตมานังอกุโตเตยาโตอิตมาปัตติยาภิเชนไนอวิสสาโมหะโสเรอวิสสาเตยาติปุพพังกมาสีทวากองส่องจีตาติมะก้องเนเตยาติ สูเรเตยารีเอตโลอกุโตเตยามันตะญะมาก้องส่องရှိတယ်တဲ့အဲ့ဒီကောင်းဆောင်ကဘာလဲဆိုတော့မောဟလို့ဆိုတဲ့အဝိဇ္ဇာတရားပါတဲ့မကောင်းမှုအာလုံးတို့ရဲ့ကောင်းဆောင်သည်အဝိဇ္ဇာတရားအနွားဒီဝါအာဟိရိကအနုတ္တပံအာဟိရိကအနုတ္တပံ မကောင်းမှုကိုပြုရမှာမရှက်ချင်းမကြောက်ချင်းဆိုတဲ့အာဟိရိကအနုတ္တပတရားတို့ဒီအနောဒေဝနောက်လိုက်တာဒီပိဋကဤခေါင်းဆောင်ရှိရင်နောက်လိုက်ဆိုတာလဲရှိမှာပေါ့အဝိဇ္ဇာကခေါင်းဆောင်တယ်အကုသိုလ်အုပ်စုကြီးပါပတ္တအုပ်စုကြီးကိုအဝိဇ္ဇာကခေါင်းဆောင်ထားတယ်အဲ့ဒီမှာနောက်ကနေတက်ညီလက်ညီအာဘိအမြောက်ပြုပြီးတော့နောက်လိုက်ကောင်းကြီးနှစ်ဦးရှိတယ်တဲ့အဲ့ဒီနောက်လိုက်ကောင်းကြီးနှစ်ဦးက
ka sura ga pa le sura ma kau nari lo ya ma ma kau nari pyo ya ma kau nari tui ya ma go she ya kau ma ma ti lo ma shet de tabo she ya kau ma ma ti ta ga awai sa bo bya
di aku duri ha di makamu duri ha siapa gue cuneri gue pisah lima tu dah kau di sesudah dah ha dekat adinya si dia duri adua sesaya lu di mana lejeh mesir dah ka awisa siapa kau mah mati dah ka awisa siapa kau mah mati de adua jauh mesir de de terboga akhirika tu kan naulai jibo no ini nauta naulai dia uga anudapa anudapa sura ka Agudu diari ku, loya ma, joya ma, duya ma ku, macau dia sabo. Babu lu tu kan macau le suro. Tu si ka awisa si ka kau sang thara ku. Cau ya kau ma mati bu awisa ka, no? Di lu macau nari loya ye, macau nari joya ye, macau ne adui di sida dia. Ngaku sini si lime, loga si ku cinta si lime. Cau si hari biri ku pandi lime lu. Macau ne si pia da, macau ne abjo alu di pia da. เจ้าเสียหลุอวิชชาก็ไม่ติดตะเกเส้นๆโลกมาเจ้าเสียอกองซงหาไอ้นี่ไม่ก้าวเนี่ยสิทธิ์ดีเนี่ยจุบๆเนี่ยเปาะๆเนี่ยกั่นเตียะฤาเจ้าเสียอกองซงมั้ยเออหลุเจ้าอย่ากองมาไม่ติดหรอไม่จ่องผู้ไม่จ่องดากูอนุตตปาหุล่ะใช่ป่ะเสียกองมาเจ้าอย่ากองมาไม่ติดดากะอวิชชาหุล่ะ อกุตุริหาเสร็จเสียเจ้าเสียหลุไม่ติดหรอกอเวสสาเอตะหลุไม่ติดหรอเสร็จแล้วไม่เสร็จผู้จောက်แล้วไม่จောက်ผู้ไม่เสร็จดากะอหิริกะไม่จောက်ดากะอนุตตปะชีตวานเอาไล่ไม่หนีบุล่ะหนีดิเนาะไม่ติดหมู่ฤาก็เอตะหลุမျိုးข้องส่องไล่တော့เอาไล่ฤาก็แลไก่เสียไม่ทะโบจောက်ไม่ทะโบไม่ติดหรอไม่เสร็จတော့ผู้ไม่จောက်တော့ผู้สุดတော့ไม่ก้องหมู่อกุตุริโก เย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 ไม่อยู่จักบ่ล่ะอยู่จักเลยเอตะหลูอวิชชาก็ก้องส่องไม่เสร็จไม่จอกก็นอกไล่เอ็นอ้าตองเต็นสวนเนี่ยไม่ก้องหมู่ดิปิ่บบิ่บหมี่มาเปาะหมี่มาดิผิดบิ่สรอกอโจสักก็ซินเยดุขข์บ่ครับเฮาเยล่ะดะไกสมัยเนี่ยเอปาปัตตะติซินเยกูเว่ผ่านดีมาเนาะเอโลกะจีกูเอตะหลูซินเยตะสุฉันตาตะตุโลก็คว้ยโลไม่อยากบ่ล่ะ เอ้ซินเยโซดาปิสิยุสสาซินเยดาหลอกซูโลดาบ่ฮู้เนาะเอ้สิทธิ์ดิปูหลองพี่รอซินเยนี่ดาโหบုံนี่เนี่ยပြောมั้ยซื่อเนาะอเปรีบုံซื่อเนาะตึกซินเยได้บုံบ่ဟုတ်ล่ะเอตะหลุซินเยทุกข์อมูๆโหดีไม่ก้องเนี่ยอุสุก็บ่ลุตะเลผ่านดีดาดาก็อุสุจีตะสุเยก้องส่องเนี่ยนอกไล่หุ่ยล่ะเอ้นอกอุสุตะสุเยก้องส่องเนี่ยนอกไล่ก็ เวสสาภิกขเวปุพพังกมากุตละนันตมานะตมาปัตติยะอนวะเทวะหิโรตัปปังภิกขเวเปตัตติวาจิตาจิตมิโรกุตละนันตมานะกุโสเตยารุยิตมาปัตติยาภิเชนไนเวสสาอติญญัญปัญญาติหูโตเวสสาโสเรเตยาติปุพพังกมาสีตวากองสังจีตาติก้องเนเตยาติกัลยาณัตถะติสิ ก้องเนี่ยเสียดดีโกอฉีคันเนาะก้องนาฤาเปาะผิดดีก้องนาฤาลุบผิดดีก้องนาฤาล้วผิดดีไอ้ตะหลุก้องเนี่ยอุสุก็ไม่ใช่หูล่ะใช่ครับไอ้นี่ก้องเนี่ยอุสุจีโกก้องส่องน่ะก็อติญญ์สุดะปัญญาลุขอยะเดวิสสาเตยาก็ก้องส่องเลยหุล่ะไอ้ตุ้มมาเลยเป็นนอกไล่สิดิไอ้นี่นอกไล่ก็บ่าตรงสุดอกหิโรตัปปะเนาะ ขีริอุตตปะเสียกองมันติเดวิสสาก็จောက်ยากองมันติเดบาริโกตุเสร็จตะเลบาริโกตุจောက်ตะเลสรอกมะก้องหมู่ฤาเสร็จเสียฤาจောက်เสียฤาโลวิสสาเยอติญญ์ปัญญาอเล้งอย่างจောက်ติขွင့်ย่าတော့เอเสร็จเสียสรยินเสร็จแต่ตะโบผิดละเลจောက်เสียโลชื่อก็ติถ่าတော့นอกก็จောက်แต่ตะโบผิดละเลเอตะโลมะก้องหมู่โกเสร็จแต่จောက်แต่ตะโบโก ขีริอุตตปะโลไม่ขอพูล่ะขอเลยขีริอุตตปะโซดาก็เอล่ะก้องเนี่ยอุสุจีมานอกก็นี่อจีอเจตนอาเปนี่เนี่ยนอกไล่ก้องจีบ่ครับล่ะเออติญญ์ปัญญาก็ชื่อก็นี่ก้องส่องอเสอะเจ้าก็นอกไล่ก้องๆเนี่ยตนอาเปแล้วโลกะจีมากัลยาณัตถะดิท้วงกะเลยลูกขอยะเลยหุ่ยล่ะเออะแล้วโลกะสู่แล้วโลกะโลပြောไล่ตัน ဒီလောကကြီးလို့လည်းမျက်စိတည်းမြင်ရင်လည်းမမှားပါဘူးသို့တော်ဒီခန္ဓာကိုယ်ဒီပင်လောကတစ်ခုလို့ဒီလိုလည်းပဲနားလည်ရမယ်မှန်ပါပါ
ตัตตวะตะอุเดียวติโลกะตะคู่เวตะไลษะตะกองแลโลกะตะคู่เวลุเดียวแลโลกะตะคู่เวเอมตันเจียปะมาเลยเนาะเออไอ้โลกะมาเลยเวซอซอกะပြောเกเรกะเลยานะตัตติปามะตัตติตะเลสีเมมุมะณีบุล่ะเมมุณีเดกะเลยานะตัตติผิดขွင့်ยาเดเฉยมาฉันนาดาบะเวปาปะตัตติผิดณีเดเฉยมาซินเยดาบะเวซินเยเดฉันนาเดโซราไอ้ดัตติกะเฉเลจุไกณีดาเปตะโดนามะเวบะบุดาโกติเดเนาะ အဲ့တော့ကလျာဏတတ်တွေကိုလည်းမျက်နှူးရကောင်းမှတိကြပါတယ်မြတ်စွာဘုရားရဲ့ခြေစူးချောက်ပါပတ်တတ်တွေကိုလည်းဆက်စုပ်ရကောင်းမှတိကြပါတယ်မြတ်စွာဘုရားရဲ့ခြေစူးချောက်ဟုတ်လားအေးဆက်စုပ်ပင်ဆက်စုပ်ညာတော့လေပဲခေါင်းဆောင်ကနေရာဝင်းယူလာပြီအဝိဇ္ဇာဖြစ်လာပြီဆိုလို့ရှိရင်ကိုယ်ဆက်စုပ်တဲ့ပါပတ်တတ်တွေကကိုယ်တန်တန်မှာခြေလဲမလာဘူးလားခြေလဲလာတယ်ကောင်းမှုကလျာဏတတ်တွေကိုမျက်နှ
nyau mama musulu si kalyana de de tonga nai mabala tonga nai mu dajau aji imedan jiwa le hula de gaiz mai mia di kana goji udo loka ma kalyana de de memu nai mu adu aji maji bula eri kalyana de de memu jene jisu jene sulu si kaung song kaung gu phit aung ajin chusa ya me no kaung song kaung phit aung chusa nai yin nau lai kaung ni yo อุสุวนเนี่ยอกုံลงตุ๊ดแตจี้บัวไปတော့ฉันตาทุกข์เนี่ยไม่ปี่สงไปปูล่ะปี่สงไปだจากอุเชนโตก้องส่องจีณอู้โซล่ะฉันตาจีนสินเยจีนโกผันดีดิปาปัตตะอุสุเนี่ยกัลยาณัตตะอุสุเยก้องส่องจีณอู้โซล่ะโกยีไว้ไปတော့ပြောล่ะဟုတ်ล่ะအဲ့ဒီတော့ก้องน่ะดิไม่ก้องน่ะดิอารมณ์ดิสินเยจีนฉันตาจีนโกผันดีดิ ไอ้ดิซินเยจินฉันตาจินโกผันดีเดก้องเจียนไม่ก้องเจียนโกเลยเวดีก้องส่องณอู้ก็จุไก่เนี่ยสุดတော့ดีก้องส่องจีณอู้หากูเยบวชมาอิเมตะอี้ป่าเดเนี่ยมาชื่อไม่ได้ปูล่ะชื่อไม่ได้เอ้อถ้าจะอุเซนโตดีกรณีเนี่ยดีอี้ป่าเดอาจารย์นี่กูเปล่ามาหุล่ะปฐมาอู้สว่าดีก้องส่องจีณอู้เยอาจารย์โกอุเซนโตเจเจเปี่ยนๆไปตะปองตุรกองโตไถ่เต็นดโลน้าเลยอ่องบ่นี่เลดีสรพญาจีชี้เก้ ဒီပဏိဘောင်းမြောင်များစွာရှိတဲ့အနက်ကအလင်းကျန်းဆိုတဲ့ကျန်းစာအုပ်တစ်အုပ်ရှိတယ်။အဲ့ဒါအဝိဇ္ဇာနဲ့ဝိဇ္ဇာတို့ကိုအကျယ်ဖွင့်ဆိုပြတဲ့ကျန်းပေါ့။အဲ့ဒီထဲမှာဦးဇင်းတို့သဘောကျတယ်။အဝိဇ္ဇာဆိုတဲ့မတိမှု။ဝိဇ္ဇာဆိုတဲ့တိမှု။ဒီဝိဇ္ဇာနဲ့အဝိဇ္ဇာရဲ့နေဟာအင်မတန်ကျယ်တယ်။မတိမှုဟာနေဘယ်လောက်ကျယ်တယ်လဲ။အဲ့ဒါလိုပဲတိမှုဟာနေဘယ
ဒီတော့ဒီစိတ်ဝင်စားလာမသိဘူးပထမဦးဆုံးဆရာတော်ကြီးကအမိုင်ငါးသင်အလင်းငါးချက်လို့အဲ့ဒါလိုခေါင်းစဉ်လေးတက်ပြီးတော့သူကအဝိဇ္ဇာမသိမှုခေါင်းဆောင်ရဲ့အကြောင်းကိုပြောလိုက်ရင်ဝိဇ္ဇာသိမှုခေါင်းဆောင်ရဲ့အကြောင်းကိုလည်းပဲဆန့်ကျင်ဘက်တွေးပြီးတော့တခါတည်းတစ်ပြိုင်တည်းထဲနားလည်လို့ရတယ်နော်အဲ့ဒါဦးဇင်းတို့အဝိဇ္ဇာမောဟရဲ့အကြောင်းကိုပဲအရင်ပြောလိုက်ပဲအဲ့ဒါ
ကောင်းတာလို့ရင်ကောင်းတာဖြစ်မေမကောင်းတာလို့ရင်မကောင်းတာဖြစ်မေကံတာလည်းငါတကယ်ပိုင်တယ်ဒီကံကပဲငါကိုဖန်တီးမယ်လို့ဆိုခြင်းကောင်းခြင်းရဲ့ကျိုးကံရှင်ကိုသိတယ်မို့လားလက်လက်ခံတယ်မို့လားအေးအဲ့ဒါကိုကံမတကတာအလင်းရောင်ကြီးတဲ့ဆန့်ကျင်ဘက်တခါတည်းပြောလိုက်တာတတွဲပေါ့နော်အေးအဲ့ဒီအလင်းရောင်ကြီးကတော့
ตาธนาเยอะเลี้ยงอย่างลูกเบี้ยวลูกไม่ยากผู้เด็กเสียเราจีก็ตาธนาเยอะเลี้ยงอย่างลูกมาเบี้ยวเราผู้เด็กเสียเราจีก็บาบิลูเลยสุดแล้วพยายามมาป่วยเงี้ยมาเลยเว้ยกังกังเยอะจู่ก็ตีมีน้าเลยเนี่ยเราก็ได้ที่เลี้ยงเราก็ได้สิเลยเฮ้ยล่ะอีดาก็ตาธนาบ้ามาเลยเว้ยกังกังเยอะจู่ก็ตีมีน้าเลยเรื่องดูดีสิได้ไหมอีดาเป็นแบบตัวก็ชี้กันจ้าลูกมุตัวก็เสียงเบี้ยวอ่ะ ที่กันนั้นเป็นแบบนี้เนาะมองในโลกไม่ในโลกโลกาจีมาอิมดันสูบบุหรี่ได้เนี่ยเห็นไหมที่ไม่มีอ่ะกูก็ได้บูดาบาดาพิจารณาดีเลี้ยงเราก็ได้ลุลุลิตีบิดาลุลุลิเล็กขันธ์เราแต่บูไม่จีดลุบเช่นนี้ได้ดิแต่แกเส้นสิกาโดที่กันเราบูเป็นน้ำเลยลูกอาบิจูก็พันเส้นเนี่ยเบวากาพันเส้นเนี่ยบิจูลูจ้าวาสุดาลีเบียวอะไรแต่แกก็บิจูพันเส้นเนี่ยบิจูลูจ้าสุดาลีสีละกูบิจูท่าเดอหมู่ดังขันยาสัญญาละเข้าใจละ เอ้ได้จังปัตมาอุจงมองจงไม่มองยี่ดีกามาตัมโมหะอะไรกูกามาตกาดาเนียมเจียญะเลี้ยงยาวเนี่ยผิวเพี้ยยาเลยไปได้มองสุระเลี้ยงยาวลายเป็นปัจจุบันรู้เจ้าตัวละน้องมีจิกลิชไลดานเนี่ยสุดท้ายมองในเดียห์กามีกลิ้วเวนบีดอตเอาไลดานเนี่ยเป็นเนี่ยเทมีเวนดีเนี่ยเดบยายเนี่ยเทมองเจ้าดาห์ตัดเฉยเนี่ยเว้ยเฮ้ยละมีขลุกุผิวคนนี้นี่เลยลูกมีเรื่องอะไรเนี่ย มองตัวละฮะไม่ใช่หรอกเราไปทำมาด้วยบ่เราเสียเราจีบมาเบียวเลยสุดหรอธรรมะธรรมโมหะเด็กไปได้เบียวจีจะมาเบียวธรรมะธรรมโมหะธรรมะธรรมโมหะสุดละก็โลกาจีมาชุดธรรมะนันธรรมะดีตาสีเดลุสีมังกูมติเวเนงาตุระบาเจ้าจามิมารีสีเดลุรวยรวยมามาตีรากูธรรมะธรรมโมหะลุสุเล แต่เกษตรเจ้าโลกาจีมาแต่ตบหัวตบหัววารีเวชีได้ปกติแต่ตบหัวสุดาไม่ใช่เอาละสุจาบจุดถ้าก็ปรมาถะสกานอ่ะเอ๊ะบิดมาสกานบ่เอาละเอ๊ะปกติแต่ตบหัวชีได้เจ้าจามิมาชีได้สุดาก็โลกาสกาตัวนั้นมันมาว่าบุตัวนั้นโลกาก็กลุ่มตบหัวดูท่าละถ้าไม่มาเฮียสุกลุ่มว่าตบหัวดูรอมุดาวาระรอมันเชื่อผู้บ่เอาละถ้าไม่รู้ แต่เกษตรเจ้าปรมาถะอันนี้เนี่ยมาอ๋อบิดมาลุเนี่ยมาอ๋อเบี้ยวอันนี้เนาะชุดธรรมะนันธรรมะดีเวชีเดียสุมาหมาดาสุจาบาจูเสียเราจีก็เสียนเปล่าเลยโอ้เอ็งนี่ดีจีเดียสาวเดียเสียเดียสาวท่าเดียเจ้าเดียสาวท่าเดียบารีเนี่ยสาวดังสุดติดดีวารีเนี่ยสาวท่าละแต่เกษตรเจ้าเดียติดดีวารีเวชีเดียเอ็งนี่เจ้าเนี่ยเตอร์เดียเสียเดียสุดาแต่เกษตรไม่ใช่บ่าวงศ์เจ้าอุปเชียบีโดเอ็งสาวไรโดเจ้าสุดเรนนั่นไม่เปียบีโดเอ็งสุดเรน
ဒီတရားကိုပဲဖြတ်ပြီးတော့ပုံထားမယ်ဆိုရင်ဟာတိတ္တာဘုံကြီးဖြစ်သွားပြန်ရောမှန်ပါပါအဲ့ဒီတော့တိတ္တိဝါဒိတာလည်းအရှိတရားအကြောင်းနေအိနေဇေယတိတဲတယ်ဆိုတာမရှိတရားဒါပေမဲ့လို့လောကအနေနဲ့ပြောရင်တော့မှန်မှန်မဟုတ်လားမှန်တယ်အဲ့ဒါလိုပဲဒီလောကကြီးမှာလည်းပဲပုဂ္ဂိုလ်တတ္တဝါယောက်ျားမိန်းမဆိုတာမရှိဘူးဟုတ်လားဘာတွေပဲရှိလဲဆိုတော့ ဖောက်ပြန်တဲ့တဲ့ရုပ်တရားနဲ့အာယုန်တွေကိုတိတဲ့တဲ့နံတရားများရှိတယ်လို့အဲ့ဒါလို့တိလို့ရှိရင်ဓမ္မဝဝတ္တဉာဏ်အလင်းကိုရတယ်တဲ့ဟောစန့်ကျင်ဘက်သွားတာနော်ပုဂ္ဂိုလ်တတ္တဝါရှိတယ်လို့လူလူမှာမှတိထားရင်တော့ဓမ္မဝဝတ္တဉာဏ်မရှိဘဲနဲ့ဓမ္မတန်မောဟအမိုက်မှောင်ကြီးကြတယ်ဟုတ်လားအေးပိဋကတ်သဘောပေါက်တယ်နော်ဦးဇင်းတို့အသေးစိတ်ကြည့်တာအရှင်းပြရစရာမလိုပါဘူးဒီပိဋကတ
ธรรมตัมโมหะนอกถ้าตัมโมหะตะบากะบาเลยสุรปิเสยตัมโมหะนี่ปิตัยบาตัมโมหะปิเสยครับคุณน่ะตรงก็ปโยเกดิยุทธโพนันทโพสุดะธรรมตะโพเตยะดิหาอจองอาเลยอสว่าผิดปอลาล่ะลูกไม่ติดิหุล่ะตะซงเตียวก็พันดีลูกพันเซนลูกอจองแม่สว่าผิดปอลาเด้ลูกเอตะลูล้วยๆมามาติเมียนทาลูกสิยิน ปิเสยตัมโมหะโลขอเลยหุล่ะตะเกษินติยุทธโพนันทโพฤาปิเสยอจองศีโลผิดปอลาเดตะโพเตยาฤเอ้อล่ะกูติเมียนนาเลยเพียงไม่ศีวุสวยเอ้อล่ะปิเสยตัมโมหะโลขอเลยฤหุล่ะตะเกลุยุทธโพนันทโพฤาอจองจองผิดตาโลติเมียนนาเลยเดสุโลศีเอ้อล่ะบารงสุโลปิเสยปริฆะอัญญ์โลขอยะเดญัญอเลญีโกยะเลอุเจนโนอะคู
emedan tuan jere mogo sro yiru ye jizu jau emedan tuan jere wahara ne bjo waye. Padeksa tamu bago na le jin. Era bise ya tamu ha amai emau nyigane lode. Hola. Shugdabo na dabo de ha bise ya a chong shilu bisheta. Eri ma uzinu a jamian le lau bjo jime suye. Shugha ba chong bisheta le suye. Ka se udu hara sore a chong de ya le ba chong jup bisheta. ကံကြောင့်ဖြစ်တဲ့ယုတ်တိရှိတယ်စိတ်ကြောင့်ဖြစ်တဲ့ယုတ်တိရှိတယ်အာဟာရကြောင့်ဖြစ်တဲ့ယုတ်တိရှိတယ်ပိတ္တတုတိတယ်နော်ကိုကြိုက်တယ်လို့ဖန်တီးလို့ရတယ်အာဟာရတွေကြိုက်တယ်လို့စာကြိုက်တယ်လို့ဖြစ်သွားမှာပဲဥဒုတွေကြိုက်တယ်လို့လုံရင်ကြိုက်တယ်လို့ဖြစ်မှာပဲနော်အေးစိတ်တွေကညင်နွမ်းနေရင်ညင်နွမ်းတဲ့ယုတ်တိဖြစ်မယ်စိတ်တွေကတန့်ရှင်းရင်တန့်ရှင်းတဲ့ယုတ်တိဖြစ
ကံကုန်လို့တကယ်လို့ဒီမျက်စိကလေးပြတ်သွားတယ်ဆိုရင်ဥဒုနဲ့လည်းပြင်လို့မရဘူးအဟာရနဲ့လည်းပြင်လို့မရဘူးစိတ်နဲ့လည်းပြင်လို့မရဘူးလုံးဝပြတ်သွားပြီရှင်းလားအေးအဲ့ဒါပတ္တာရုပ်တွေနော်အဲ့နောက်ပြီးတော့ဥစဉ်တို့ဇီဝိတရုပ်ရှိမယ်အထရယအရယရုပ်ရှိမယ်အဲ့အဋ္ဌိဘာဝရုပ်ပုံဘာဝဆိုရယ်ယောက်ျားတန်တန်ထင်ရှားအောင်မိမတန်တန်ထင်ရှားအောင်နော်အဲ့ဒီရုပ်တွေမရှိဘူးလားရှိတယ
ဟုတ်လားအဲ့ဒါလိုပဲဥဒုကောင်းရင်ရုပ်ကောင်းနေအဲ့ဒါလိုပဲအာဟာရကောင်းရင်လည်းရုပ်ကောင်းတာပဲအဲ့ဒါလိုဒီရုပ်တရားတွေဟာကိုယ်မျက်စိရှိတယ်သင်္ချာတယ်ကိုယ်လိုဒလိုပြင်လို့ရတယ်ရတဲ့အပိုင်းမှာပြောတာနော်အေးအဲ့ဒါလိုမျိုးနားလည်ရင်ဩယုတ်တရားအကြောင်းကြောင့်ဖြစ်တာကဲစိတ်ကြတော့ဘာကြောင့်ဖြစ်လဲဆိုတော့အကျဉ်းချင်းလေးပြောမယ်နော် ဝိတုဆိုတာကစကုဝိတုသောတာဝိတုကာနာဝိတုဇိဝဝိတုကာယဝိတုလို့ရှိတာပေါ့ဗျာမနဝဟရယဝိတုပေါ့နော်ဘုလိုပြောရရင်တော့ဒွါရလို့လည်းပြောလို့ရပါတယ်အဲ့ဒီဒွါရတွေနဲ့အစဉ်အနအရသာအတွေ့အထိဓမ္မယုံဆိုတဲ့အာယုန်တွေနဲ့တွေ့လိုက်လို့ရှိရင်မြင်သိစိတ်ကြားသိစိတ်စားသိစိတ်နမ်းသိစိတ်ထိသိစိတ်ဆိုတဲ့စိတ်နံသဘောတရားတွေဖြစ်မလာဘူးလားဖြစ်လာတယ်ဒါကြောင့်နံတရားတွေဟာဝိတုနဲ့အာယုန်ပေါ
ကိုကိုမြင်တယ်အခုမျက်စိမှိတ်လိုက်တယ်မြင်သိစိတ်မရှိတော့အဲ့ဒီအရှင်ပြောက်သွားတာလေအဲ့ဒီအရှင်နဲ့ပတ်သက်တဲ့စိတ်မရှိတော့ဟုတ်ရလားအဲ့မတန်ရှင်းတယ်နော်အဲ့ဒါလိုမျိုးရုပ်တရားနံတရားတွေဟာဖြစ်เสียရအကြောင်းတရားကိုအခြေခံပြီးတော့ဖြစ်ပေါ်လာတဲ့တရားမျှပဲလို့သိရင်ပစ္စယဝဝတ္တဉာဏ်ကိုရတယ်နော်ပစ္စယတန်မောဟအမိုက်အမှောင်ကြီးကနေလွတ်တယ်ဘယ်နှပါးရှိသွားလဲသုံးပါးရှိသွ
lakkhana tan moha de pe dai pyo chi sa ma lakkhana tan moha so da ga yakhu na ga pyo ke de yut daya nan daya de a chang chang phit paw ni de di yut daya nan daya de ha tu ma pin go lakkhana de shi de a ri lakkhana de ga ba le so do pyesi twa de tabo sin ye de tabo anit tara ma shi asu ma ya ma pai ne tabo de a ri tabo tong che lakkhana shi de ยุคเตียแล้วเว้ดีลักษณะရှိတယ်นันเตียแล้วเว้ดีลักษณะရှိတယ်อปอยันจี้ยังยุคก็ผ่องเปลี่ยนเนี่ยนันก็อายุโกติတယ်ไม่ดูดูโลเทียนได้เนาะไม่ดูล่ะแล้วไม่ดูบ่าวยุคก็ยุคตะโบเว้นันก็นันตะโบเว้ดาใบแม้ตูได้ตะโบก็ไม่ရှိบ่ล่ะရှိတယ်ยุคก็แล้วเว้ผ่องเปลี่ยนเปลี่ยนซีพี่တော့กုံคันปอกเป็ดตัวเลยนันก็แล้วเว้ไอ้ตัวโลลักษณะยีตรงมาอย่าจะတော့ไม่ดูอย่าบ่ล่ะดูดิ ยุติแล้วเว้อเนชาทุกข์อนัตตานันติแล้วเว้อเนชาทุกข์อนัตตาเอตโลลักษณะโกไม่ติดาโกลักษณะตัณโมหะโลขอเด้เนาะผิดชิ้นเป็ดชิ้นก็ไม่ติดรู้ซินเยดาก็ไม่ติดรู้อสูไม่ยาดาก็ไม่ติดรู้สุเยอะไรเฉยมาลักษณะตัณโมหะสุเลยอไม่อหม่องจีมิมิตันตามาหลวนโมณีเลยหุล่ะเอ๊ะไม่เมยซินเยอะนิดไม่ติดาโกติณีได้อไคตมาจ้ะรอ ลักขณะอวัฏฏานะญัญสุเรอลิ้นอย่างออกมานี่นี่ล่ะตัวบ่าวเด่เนาะคุณเฉ็ดสิตั้วไปโตเอ้กองส่งนี้ดิเยเนเจบงโหมเปล่าเนี่ยล่ะเนาะเอ้นอกซုံးสรุปจีရှင်းပြထားတဲ့
Tamoha ga pale so lo Nibbana tamoha ni pita ye pyo chi sa ma Nibbana tamoha so da Nibban so de a ngain dat ko ma myin nai aw kwe ka phong pait tha de ma ti mu awaisa Tissa 4 ba ko thu thwe ma ti de awaisa bo bya no Nibban ko ma myin ne awaisa Ari Nibban ko ma myin ne awaisa ga do Nibbana ko ti myin ne ma nyan phu nyan ya ma be tu ari amai amaw ni ga pyaot da ara ga do putthu sin a lo no ma hlwan mu tha de amai amaw ji bo ari amai amaw ga do daga ma do u sin do de de ma mye dan shi ni de hou la lakkhana tammoha ga do anicca dukkha anatta myin ne a chein ma ma shi bu bo no ari Nibbana tammoha so de amai amaw ji ko ma phe nai na mya kala pat lo jan ne amaw ni ya le be ဟောဖယ်ဖြောက်ပြီးတော့သူတို့ကိုဖယ်နိုင်လို့လင်းနေဆူအောင်တော့အချိန်မပြည့်ပြန်မှောင်သွားနိုင်တယ်ဆိုလိုတာကအရိယာဉာဏ်ကိုမရသမျှကာလပတ်လို့နောက်ဘဝပုထုဇဉ်ဘဝနဲ့ကျင်လည်ရမယ်ဆိုရင်မိစ္ဆာဒိဋ္ဌိလည်းဖြစ်သွားနိုင်တယ်သောတော်တုံးကအလင်းရောင်လေးတွေအကုန်လုံးပြန်ပြီးတော့ပျောက်နိုင်နေတာပဲဒါကြောင့်အရေးကြီးဆုံးကသာသနာနဲ့တွေ့တဲ့အခါမှာနိဗ္ဗာန်ကပဋိဝေဒဉာဏ်ကိုရဖို့
ตุกะมาไข่มามาเปลี่ยนช่อไม่จ่าတော့ဟုတ်လားเจนเนี่ยอลินอย่างนี้ก็บวชกู้ตัวเนี่ยหูบ้านมาบ่มาตึกพี่တော့สึกไม่ชะหยาบ่ถ้าจังสโลจีก็ตุเจ้งกันนี่แต่มาชี้ตาบ่ဟုတ်လားอ่าดีนี่ตุรอกองจีน้องนี่ตุยุ่งมาจีผิดไหนน่ะเว้ยဟုတ်လားตีบวชมาตุรอซินจีน้องบวชมาตะตะเซนลวยได้อายุมาจีไม่ผิดไหนมุล่ะผิดไหนน่ะเว้ยถ้าจังไอ้ล่ะบาแล้วสุดတော့นอกซုံးอไม้อหม่องนี้ก็ไม่เพ่ไหนลุ เอ็ดดูพี่อ่ะเข้าล่ะเออเบ็ดตาบ่าวตุรกองนูเอ้ยไอ้อ้ายอหม่องนี้ก็တော့ดกาธรรมะတို့ဦးဇင်းတို့တူတူมาไม่ရှိဘူးล่ะရှိတယ်ไอ้ไอ้อหม่องนี้ရှိနေသမျှกาลปัลลงเลยเว้ยอเปยอยากจ้องอากุตุฤดิโกไม่ปิบาบูโลอามะไม่คันနိုင်ဘူးဟုတ်ล่ะนโกดงก็ปิบทาฤดิก็แลอ้อติกันไม่ผิดกูเออแล้วแม้อนาคตมาบ่ามาสิทธิ์ไม่ชะอยากกูไม่เตชากูไม่เยียากูโลပြောโลยะเลยเข้าใจล่ะ เออไอ้ห่ากะเสียรอจีရှင်းပြထားတဲ့အမိုက်၅တဲ့အလင်း၅ချက်ဟုတ်ရလားအေးကာမတမောဟဆိုတဲ့အမိုက်မှောင်ကြီးကတော့သာသနာ့ဘမှာလည်းလင်းနိုင်ပါတယ်သူ့ကိုဒါပေမဲ့သာသနာတွင်မှာသာလင်းရနိုင်တဲ့အလင်းရောင်ကြီးကတော့နောက်ပြောတယ်၄ပါးပေါ့เนาะဓမ္မဝဝတ္တညာယုံနာမြတာရှိတယ်ပုဂ္ဂိုလ်တတ္တဝါယောက်ျားမိန်းမမရှိဘူးလို့နားလည်ရမယ်အဲ့ဒီယုံနာတည်လည်းပဲဖြစ်เสียအကြောင်းရှိလို့ဖြစ်တယ်လို့
ဒီလိုအဲ့ဒါဒီလက္ခဏာယသုံးပါးတင်ပြီးတော့နားလည်နိုင်တဲ့လက္ခဏာပတိဝေဒညာရှိအောင်ကြိုးစားရမယ်အဲ့ဒီလက္ခဏာပတိဝေဒညာရပါများလာရင်နိဗ္ဗာန်ပတိဝေဒညာဆိုတာရကိုရမယ်အဲ့ဒါမဲ့ညာဘုံညာကိုပြောတာနော်အေးဒါကြောင့်ဘိသဘောင်တရားကောင်းတို့အဲ့ဒီအမိုက်ကြီးတွေရှိရင်ရှိနေတဲ့ညာကိုဘဝသည်အမြဲတမ်းဒုက္ခရောက်နိုင်တဲ့အလားလာမရှိဘူးလားရှိတယ်နော်အလင်းရောင်ကြီးတွေအကုန်လုံးရှိန
ဒီမြန်နားလေရမယ်အရာတွေလို့သဘောမပေါက်တဲ့မို့လားပေါက်တဲ့နေဒါကြောင့်မြတ်စွာဘုရားကဒီတဏှာတို့အတိအမှထချီတလေလေဟောတယ်ဗျချက်သားတို့တဲ့အတိညာကိုသာလည်းကြီးပွားအောင်ကြိုးစားကြအတိညာကြီးပွားတာကမှတကယ်ကြီးပွားတာနော်ပစ္စည်းဥစ္စာတွေကြီးပွားတာဟာကြီးပွားတယ်လို့တော့ပြောလို့ရပါတယ်သို့တော်မပြောပါတော့ဘူးတဲ့မြတ်စွာဘုရားကနော်ဆွေမျိုးတွေကြီးပွားတယ်အတိုင်းဝိုင်းတွေကြီးပွားတယ်ဂုံတရင်တွေကြီးပွားတယ
ลูจินเนี่ยสุดาแล้วจ้าผู้เดี๋ยวมาล่ะเอ๊ะมะก้องหมู่ก็ผ่านดีดิเซียเจียนก็อโจเตยะมะก้องหมู่ก็อโจเตยะหุล่ะเอริมะก้องหมู่ฤาเลยเป็นอจองชีดิเอ้อล่ะบาเลยสุดတော့มติจินอวิชชามติจินอวิชชาก็อจองเตยะมะก้องหมู่ฤาลุจินสุดาก็อโจเตยะหุล่ะอะคูลาเปียมีเนาะเอริลูชุบไก่นี่ดิมติจินมาเลยเป็นบาเลยดิอจองเตยะชีดิเอริอจองเตยะก็ตะเก้กูอฉีกันจ้าได้อจองผิดတော့มาเนาะเอ๊ะอะล่ะเลกูอุเซนโนก็เปตบังตุราก้องโนก็ติติจิน
kami sanda di mati jenya jauh ni nampak dek. Tahu nampak ni, terus dia aku macam menapsi, biro mondi ni dek, naji ni dek. Ada kerumyo, doa dari, piaba dari, pilih ni yang lebih, ada mati robu ni. No, doa pilih yang, adi ni yang kane. Ho ya lah, tahu nampak tu. Time main jenya bu, saya time main lekan jen, tina meja, no. Kalau tina meja ni pilih lain lebih, bahama mati robu ni. Ho dah bo. Kalau Asian ni, Asian na beti, bahama gua mesin na jenah gua malam beti, hula, ini, dan nama tu beti jenye, ajaong, nama lim beti jenye ajaong a, Odessa, Kokosa, siye pian luen jen, Odessa, jubida makamu gua dua biru pura, mabjuga dire kamu ne pada biru dua biru pura sure, Kokosa, eri Odessa, Kokosa di lebe. Mati jenye, acau. Pianlu ni yang buat ni macam lain ni mati lor. Degu sih, no? Now wisi kisa, tu lo poli. Biar dia tangan ni pada biro. Si teh mama sumpian naya, no? Pulang doa ya malu lo, di lang doa ya malu lo. Ngi biro, je biro, ciri ucarum sih ni dah tepo. Hula, eri wisi kisa di lebe, mati jenye, acau. Ada lumia semua biar gak joro. Siapa yang ada timmana be? Mesti je ya jauh dia ada timmana be. Di dia ngapa mabjone? Debab sih yang dah mesti lo. Ada siapa yang di dia ha balu amia badle de. Ada lo mera mera siapa yang mana ada? Dahu niwaran ada ya lo kore de. Ada ya? Niwaran ada ya? Niwaran sudah bermalu bjoa no. Mami angka gue thara, pumbi thara lo sulu lah. Hula, bahu mami angka gue thara le sulu. Amman dia ada itu, cuci dia ada itu, mami awak sih kali, terkhayu aku pergi lagi dalam itu, terkuku ne pung lagi dalam itu, hula, pung pika gue piksu thale tabo gu, niwaran alo kora. Ada ujian apa? Tidak dah masuk ni bu no? Mesti mienjin ya jangan biasa apa biasa oma. Aku biasa ni dah, mesti mienjin ya jangan biasa ni dah, niwaran ada yang apa? Ada lagi gu, pobi to pita doya si tema. Mama dah lalui pesawat awak, ujang ah, di tuda masuk ni ke mana, jari mana tuda dekut niap biru biru je ni. Elaga balai suruh, tengkar awak tuda, tengkar awak puna, jasa piaga, mera, jom biru biru, hotara, tengkar awak tuda lu sih. Eri tuda dekut awak ada awgali bawa, ujang tu mahawaga tanjuk bari rumah lari. Eri mana tengkar awak puna, jasa piaga, mera, belum mera suruh. Pada tu tu cabu kau cabu lima, di ni ama alien ten lu uzinga tebya. Siapa yang ada? Tapi tu bau nari ma, pilihan tung bungu terasa je, cuba je, bujo je. Eh, tapi tu ya siapa lagi gua piu piu umai piade. Tukar dulu. Tapi tu pilihan tung bungu ni gua amye dan jo biro bujo rame. Tapi melu, aduh lu amye mabia jo ni dek jarega. Eri pilihan ni ga, pilihan yang jinariga. Tapi tu ya si tema. Temalabuude, macam bujuan lo, beberapa orang sih macam ni macam temude. Tapi kalau lihat jalan lewe, ada lo apa macam tu, macam tu dia jalan lewe, di belian tunggu di ni ni dia, temli pun yaude, ho. Tapi kalau lihat jalan sih tema di ni, macam tu. Tapi kalau lihat jalan sih tema di ni, macam tu. Ada bahagian lelo, dua lewe kuna dongga mena ya megon sanza mera beno, mera, ada buna ujaran, ya suap yaaga. Upa mali ni jor lebya. Mena ada pilihan ni tenya ma, matenyen tenyen ya cang dia aku ngabjor lebya mehe. Matenyen ya cang aku esem jor mehe. Ela kapale sura. Kuna dong ngabjor le. Number D, kami sana niwarana. Kami gua ayu ni gua ten lujen memo ni bisoye. Ela tenya tada ma, pilihan jenjari ha, tenoh ma mahu do buure. No? Eri ma biasa lebya. Telas sari, upa mali ni jor le. Bahne dule solusi ni. Kami ni ni gua cibu aduai, si gua kali si u kali cah dah, si kali kan ni ni. Emak kami ni ni gua cibu pon, no? Tapi macam ni je deh ma. Si yang zon ni, pshure ni ni awari piari, si mau yang zon ni, pshut halai. Kau yang ni ni gua, macam ni ano? Si cici ni boh ma bari pshi ni deh. Si yang zon ni, si mau yang zon ni pung dah, macam ni ano? Ada lu ber. Kami sana sudah niwaran apa lalu sih, sih lalu sih, kau ye cuci dari kau leh,
ไม่มีอะไรหรอกตัวบ้านอจูสีได้กูเลยไม่มีอะไรหรอกถ้าก็ฉันได้จังถ้าก็เสียจังหรอกเต็มเต็มกูเลยไม่ตีหรอกที่กามาก็ทุ่มยาวยาวกูเลยไม่ตีหรอกบ้ามาไม่ตีหรอกเข้าละเจ็บมาเสียยังส่งนี่ผิวท่าไรเนี่ยเนี่ยนี่กูไม่มีอะไรหรอกอจูสีได้เดียร์เสียจังฉันได้จังหรือบ้ามาไม่มีอะไรหรอกอุบะมามาเก่ามูละเก่าเนี่ยแต่จังเด็กอะไรมาดูสิเนี่ยสิที่อยู่ตัวเจ็บยังมามา กามิสันได้อยู่ตัวเสียงส่งอ่ะมึงเลี้ยผิวท่าไรไปเสียงอ่ะจูสีเลยจูเมย์เลยบ้ามาไม่ตีหรอกเฮ้ยนะยินนับดีอะไรอุบะมาแล้วนับเนี่ยเนี่ยตั้งแต่มาไม่จีนได้เช่นมงดีเจนสักสุขเช่นสุดเลยพิจารณาเดียร์ดีโดดาเดียร์ดีพิจารณาเลยเนี่ยจูสีได้เลยจูเมย์ได้เลยเต็มไปเลยนี่มีมามาหูดูเลยอุบะมาบ้านเนี่ยดูเลยสุโรชีเอริเจกเลยกับเว้เสียงส่งเลี้ยผิวท่าได้มาหูดูดู อบูเบลูบ้วนเนี่ยเนาะอบูเบลูสูบ้วนเนี่ยเนาะอันนี้จะสิ่งที่ท้าบิดอบ้วนเนี่ยเลยเอริลูบ้วนเนี่ยเฉยมาเลยเว้กูยังยันในยี่กูไม่มีในโน้บไปแต่มีอะไรมาละไม่มีในโน้บูบูรูบ้วนเนี่ยเฉยมีหน้าบ่มามีมีในเดียบ่มากูยังยันในยี่กูไม่มีอะไรลูมิวโตตาลีบินทันเนี่ยเฉยมาจูสีได้เลยจูเมย์ได้เลยบ้ามาไม่ตีรบบาบูเลยเฮ้ยล่ะ มาดีเราบูสุมาเราไปเราลูกไปเราเสร็จแล้วไปเราชาพูนไหนมาเลยชาพูนไหนเนาะบูบ่เข้าละนั่นนับตัวเนี่ยตั้งแต่มาที่น่าไม่ได้สุดเลยไอ้เชียงไงมีเจนดีเสียเล็กกันยันไทยไม่ยันบินยี่เจนดีพิลาโลเชียงเลยเป้เต็มไปเรนี่กูบอกเรามาหูดอกเนาะบ้านเนี่ยอุบมาดูเลยสุโรชีคุณอาดงอาจีก็เป้เสียงส่งผิวดำมาหูยี่ปุ่นนี่ดำมาหูดูดอตู้จัดเราบ้านเนี่ยอุบมาเบลเลยสุดอกเนาะ ยี่นี่เลยยี่โมเลยล้วนเลยเนาะโอ้ยที่ใครก็ยังเนี่ยเป็นยังมาว่าสิ่งลูกยี่นี่เลยยี่โมเลยเว้ยนี่แหละมีมุมมาบ้างแล้วที่ใครก็ไม่มีอ่ะเอ๊ะแต่ลูกยี่โมเลยยี่นี่เลยมีเสียงในเมื่อส่วนเลยเว้ยกูยังยันในยี่กูจีรุยาบ้างไหมล่ะไม่ใช่บ่เข้าละเอ๊ะแต่ลูกมิวยี่มีเนี่ยเป็นยังมาว่ายี่นี่เลยยี่โมเลยล้วนเลยกูยังยันในเป็นกู มันมีญาติลูกมิวที่น่าไม่ได้เลยล้วนลายเลยเว้ยจูสีได้จูเมได้กูพามาไม่ตีรบบาบูได้เรื่อยเฉยมาอดีตเนี่ยมาพิจารณาแล้วกลางล้วนเลยปะเฮ้ยล่ะเป็นคุยชีวิตเลยต้องคุยชีวิตอ่ะพี่เฮ้ยล่ะเอ้ยน้าอุดิสากุกุสาเฮ้ยล่ะยันเลี้ยงเจ้าปูบานเจ้าปูบานเจ้าสุดาน้องตาบ่เนาะมาเก้าหน้าเรื่องลูกพี่เรานองตาเจ้าละเก้าหน้าเรื่องมาลูกเลี้ยงลูกน้องตาเจ้าละพามามาเก้ามือตีละ เอออุดิสากุกุสาเรียบเชลายเลยเว้ยเดินตามเดามาเบรนยันเนี่ยฮะเทมามาหูอุบมาบ้านเนี่ยดูเลยสุโรชีเนี่ยคุณอาจจะงงว่ายิมยันเนี่ยเป็นแบบที่เราอุบมาเบรนเนาะลีดได้ลูกยีก็ลงนี่เลยเด็ดไลน์ลีดทันนี่เลยเอาละเอ็ดลูกลีดได้ลูกลงนี่เลยยันยิมยันเนี่ยเป็นมามากูยิมยันนายกูจีเนี่ยยันไหนมาบ้างล่ะไม่มีไหนมูอีเมจันไลฟ์เพจด่าไปเนาะอุบมาอุบมีอย่างเนาะเด็กไอ้ที่ไม่มีอย่าง เอออุดิสากุกุสาเปลี่ยนเรื่องบุบานี่เนี่ยพี่เนี่ยเสียดีเปลี่ยนเนี่ยพี่ฮะว่าพี่เนี่ยไปดูลูกชายเนี่ยไปลูกคันเนี่ยไปเนาะเอเปลี่ยนเรื่องมือเรียนเนี่ยลูกนี่เลยน้องนารีเนี่ยบุบานไปดูเจ้าเยี่ยคันนี่ละมันเย่หมู่บ่เนาะมันเย่มาดอกไปดูลูกไปดูเจ้าชีได้เลยเจ้าไม่ได้เลยมันดีไหนเนาะบ่เฮ้ยล่ะถ้าจะตีกองเนี่ยอุบมาเรียนเนาะเด็กไอ้ที่ไม่มีอ่ะเอ้ยน่าสงวิสิกิสาเฮ้ยล่ะ ตัวเราตัวเราชาวมาตั้งแต่ยารีเนี่ยดูดูบีโร่ส่งเชื่อเชื่อไม่ชาไหนมือโชยเลยเว้ยเรามาบีเรียนปัญญาเรียนเทมามาหูอุบมาบ้านเนี่ยดูเลยสุโรชีเนี่ยเอริจีกว่ากูมองเนี่ยมาชาทาร์ไลท์ปีเดียไปเรามาชาทาร์เนี่ยมองเนี่ยมาชาทาร์บีโร่เนริกาเลยเอากระทะเนริเร่เด้พอยีก็มองเนี่ยมาชาทาร์บีโร่เนริกาเลยทาร์เนร์เอ็ดลูสุโรชีกูยังยันนายกูไม่ยันนายกู อ่ะมองเนี่ยมาชาดาบีโร่เนธาเนี่ยยี่กว่าบ่มากูมีเนี่ยยี่กูไม่มีในนั่นลูกกูยังสิเทมาวิสิกิจารีรวมมูลายเลยเว้ยจูสีดารีจูเมดารีก้าวนารีมาก้าวนารีบ้ามาไม่ตีดอกบุลูกยังสวาบยากะเอ็ดลูกอุบมาบีนะแต่เจ้าอุจินุที่อุบมาเลยงาเจ้ากูเป็นตาบังตัวเขาหนุมาตามเต้นเนาะเอ้ยเสมงปูบวัดเสมงเย่อบูเบลูบวัดนี่ได้เฮ้ยเฮ้ยล่ะ ลูอีเลดายเลดายลูเอ๊ะมาเอจีนี่ไม่เชื่อหมอนี่เนาะ
Mori jinji di nyishen di de. Lu i li dai mau nai ne ta. Adalu li sambo gili di si de. Dila. Adalu miu si yang zong ni. Bube lu buan ni de. Hula biro bale. E jinji di luan ni de. Nau biro li dai lu lu ni de. Mau nai ma mori mau ni ta ni de. Adalu su yin yan na ji ku. Memiya babu de. Hula. Dajang bida bong tu do kong nu. Mati jin ma lebe acong dea ma shi bula shi de ni warna dea ngabadi acu shi dade bu di nai mi nai ni ma shi ong pung kue de adue jiao a wai sa su de mati jin kong zong ji ha ni warna dea ngabadi jiao shi da ho ya la e la gara bale mati jin ye acong dea na ujin du mi aswa piaga a beya mena go shi bi do ho de a beya tu dan pian yau twa bi no Di mianjin ye acang dia, wajza binya ye acang dia, tu mana be acang sih, lagam sih dah mahu. Eri acang dia aga balai soro, bosen dia kena bahu, mian suap ya eri mahu lah, mahu lah, bosen kena bahu soro bega sami, tadi ga sami, no, tadi tan bosen ne, ayu ni, di tempoh dia ni tadi ne, pisah ma, aman dah di mian ni le soro sih. อมันได้กิจุสัยโลตีเดมีเนสุยอะไรบ้างเลยตัดดีเนาะอะไรตัดดีดำมือเสียเนาะไอ้ที่ตัดดีพิเศษโลชีอะไรวิชาสุดเลยเนี่ยตีชาวบ้านเสียไหมเนาะได้จากตัดดีไปทางเดียร์ริมยาสุภาพยามันยงจ้าบูละที่ชอบเสียได้ที่ขันซาเจดีพิเศษมันเสียได้ที่กูอยากจะตบบอดีเนาะตบบอดตบบอดว่าอมันนี่กูอมันได้เนี่ยว่ามาโป้ละอ๋อ ตัดดีก็อายุงกูเทียนช้าอ๋อยูเบียนะเนาะในการที่มาเนี่ยตัวยี่จีเลยยี่จีรู้ตัวกูที่ส่งอันเด็ดฮะนะจีเนี่ยมีนาบ่เปล่าแต่ยูยูเลยเฮ้ยล่ะจีเนี่ยมีนาบ่จีเดียสุดละแต่ตัดดีกูอุจิโนอาจารย์มีเลี้ยงจีละเฮ้ยล่ะเอออายุนี่กูเทียนช้าอ๋อโบล่ะอ๋อบงพอบีนะตัดดีก็เฮ้ยล่ะบูดละเอ็ดละบาริด้วยนี่ตัดเลยยงยานาละมีมีดละสิเทมาเซียนี่ละเชียงนานี่ละ ตบอตบาวาดีกูชกทุยบิดอเมียจิมิชิบุลาชีเดอะไรสิ่งไม่เปลี่ยนเนี่ยเมียรู้เมียสิ่งไม่เปลี่ยนเนี่ยเนาะอะไรกูเมียองจีจีเนี่ยจะตบข้อเมย์ตัดดีตั้งโบเซนอะไรตบุตัดดีตั้งโบเซนดีดีเจียนเมียเจียนวิชาเย่เจ้าเดียตัดดีดีตัดพี่เอาเมียเมียเล่าตัดพี่บีเนี่ยเนียนเนี่ยก็ยินเจล่ามาอะไรตัดดีตั้งโบเซนบุเนาะเราดูดีอะแต่มาวิเศษตั้งโบเซน ธรรมวิเศษธรรมวิเศษสุดาก็พามิวเราส์ตบ่าวว่าเดียร์ดีตบ่าวเดียร์ดีกูเข้าใจวิบังบีโดน่าเลยละเดี๋ยวกูก็เห็นตัวอดีตเนี่ยมาเว้ยเอ็ดดูตบ่าวเดียร์ดีกูเข้าใจวิบังบีโดน่าเลยเด็ดธรรมวิเศษธรรมโมเสนตีไปเลยน้อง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 อดีตเนี่ยกูพิเศษเลยด้วยเจ้าดูดีเลยเว้ยอดีตเย่เจ้าเดียร์ดีคู่เว้ยเลยเข้าละเอ็ดดีก็เลยตัวเลเวอเส้นเนี่ยมิวมิวสีดาวูบีอ่ะเข้าละอ่ะตบีตาดูว่าจ้าวบ้านเลย ชาวดีก็เลยพบเจอเนี่ยนะสิ่งเดินนั้นนี่สุดาก็เลยไม่เห็นนะติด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 ไปแล้วเจ้าสิเจ้าสิตัวอะไรลูกเจ้าบุเรมุลาเอ๊ะอะไรกูกูเรียนตบบ่อองเข้าใจวิบังบีโดน่าเลยองจูซานนี่เองอะไรธรรมวิเศษธรรมโมเสนตบบ่เดียร์ดีกูเข้าใจสิบเช้าวิบังนะเฮ้ยล่ะเนี่ยเอ๋ลูกบ่เนาะเอ๊ะอะไรธรรมวิเศษธรรมโมเสนพี่เอ๋เลยเว้ย ญาณปัญญาสุดเลยอดีตญาณีพิมาเบ่เลยเฮ้ยล่ะเอ๊ะเราจะดีอะไรทั้งหมดเสียงก็วิริยะทั้งหมดเสียงอีเดียบทั้งหมดเสียงวิริยะทั้งหมดเสียงคุณอาจารย์ว่าอดีตเนี่ยปัญญาเรื่องทัศน์ที่เล่เล่พิเศษองจูซานะญาณปัญญาตัวองวิริยะเนี่ยเท่ากันบีโร่จูซานี่ละอดีตเนี่ยญาณปัญญาตัวองอดีตเนี่ยเสพญาณตัวองญาณปัญญาเรื่องเสพญาณตัวองนอกจากนี้บีโร่เท่ากันบีโร่ นอกจากนี้คงอาจจะยังอันนี้เนี่ยต้องอาเป็นนี่ละก็ไปสู่เลยวิริยะเอริวิริยะดีเลยเว้ยอดีตยามเจียนยามพิชเชนเย่เจ้าเดียวเพราะฉะนั้นอดีตใจเสียงใจไม่ใช่หรอกเนาะในการที่มาเนี่ยวิริยะดีเลยเว้ยอดีตยามพิชเชนเย่เจ้าเดียวเพราะฉะนั้นเดียวเป็นบ้านชีวิตตัวบ้านชีวิตเนาะแต่ดีท่าเร่มามังกังกันตีมีเนี่ยอะไรเปลี่ยนมาตัวอ๋อลงละวิริยะเนี่ยจูซานี่เร่ เอ็ดลูจูดาบามยาโรสิเทมาไทยเดนเนกิลิดาเรียนยีโนปีติโซเรเนตเตวามยาวเดตโบลีริกาพิลลา
Taka tu kan syang luai lu menyang, no? Eh, tadi temari di, eh, tadi di, biniari, wariari, psi ang lu lu sih, bab silam lu, piti surah silam eh, no? Tapi oca, ni dah tanya nasi, biro si tema, ni dah cina dia tapi ni di, silam. Eri piti ulebe, wah ang, ya ang, jua saya Tu lebe lula ada daya dia, no? Negeri mana? Eri piti galebe, nyam jinya aku psi pu adue, cuci supsi ule. Tuga kong adi ya bo, oh dia sudah, dekecian ada bala lu, apa sih macam? Adi apa sih biro? Adi nyam jinya temu tu desi me, hau ya lah? Ini dah jauh piti tambah senggol eh, wamnya ya, mana kusi, dekusi. Ada lu piti di apa sih wamnya lah ye, nau patadi tambah senggol sudah, sebiro apa sih me? Patadi sudah, seye ejan jen, kuye ejan jen, hau lah? Piti pi dari mian lahnya, sehingga lom lewe lulu e lah. Karena aku le e lah. Tetapi dia ada mari jenjat debu guri piutan jambu le. Nampak tadi dia pi bah mian lahnya. Karena aku kosan jian dong e ni le. Hula, tali dia gula dua kanza kuen jah om lom demu lah, lom deme. Ada lom yo pada di kuya e jenya seye e jenya sura e jenya dia agak lewe. Wah mian ya me debu dia demu. Tudi lewe di yang gua mian ji. Sesiri, pernah bahasi video, ngah bahasi video. Ia adalah mewu piti di pada diri. Sesiri lah yang mihalah bisuye. Tamadi dan bosen sudah sesiri. Hula, tamadi sudah vale. Tinjine tabodaya. Hula, bosen itu lawa sesiri jangan mana. Tinjine tabodaya. Ada kurido ayu masika tija doa. Nyin doa lewe jamin jaja masuk. Hula, adalah tamadi sesiri lewe. Tamahi dobi kewi jatah buddha masana di surat adai. Di nyi nyi amma adai. Di re surat agap shila lawe. Tu lewe nyam jenya ye. Chong dia dekhu. Ho ya la? Nau so ngapale surat. Ubekha nambo se. Ho la? E chana lu lewe simete. Senya lu lewe simepje. Ele ele tabo liri po no. E ubekha nambo se. No, dua lo asyik amian zon dia bobya, hula, adalu dia atau dia ni amalewe, tuah tu alai etai kali, ti lewe cuaca yang ada tu boh mesti bene, hula, dia ya semua alio semua, demi demi bjawa raba ku dua ti yau dua ada tu boh, no, asal orang ada kuwa atau yang ada pukul bjawa raba, hula, now do dia ni kah jenjel laro, demi bjawa raba, dia tu boh kah boh, tuah tu tu ti dia si dia boh sebido ti dua ada tu boh libo, hula. Adalah mewu cini saya ulabi soyan. Da ubekah tambah sian di jenjian ni lelu biolu mian bulan. Jadi, eri ubekah tambah sian di lebe buamya dan buamya day de. Tapi dia ada ku tu di lebe. Adinya ye cang dia bah. Pena bahsi doa. Kena bahsi doa bi. No? Adalah, tadi damawisya, wiriya, piti, padadi, tamadi, ubekah. Tu seni dah ini tu lah, nampak gaya macamnya. Ini macam leh seni wanita dia kau mana, hula. Biar berdi mas seni wanita dia si dia lupa awam ini. Tukar seni wanita dia akang semua, kau ye kena kau ha seni wanita dia akang semua. Si dia amium amium si dia, amium amium si dia si dia adui dia gua cikam biro, kanza je dia galai amium amium si dia. Adi kanza je amium amium dia gua cikam biro, tungpian muri amium amium si dia, hula. Cianda yang cianda kalau seni yang seni lu tungpian muri amium amium si dia no. Eri tungpian muri, amiu amiu itu berjumpu biro. Hasil ni dari china dari kat khatap si pian yo. Mama yang yang tungpian biyan dukar di le, caca le doa lah dia. No, mama gang gang tungpian biyan, china dah sebiro melabi bu lah. Ada bawa surah. Kau tungpian biro dari kau berjumpian biro, pihsin ada terbawa si dia lutein le. Eh, ni kau itu main dia. Dah jauh. Kau mah bahari pihsin itu le, kau jauh kau di mian dah le bu. Ini dah jiji le lutein le, hou lah. Sulu dahaga di kanaguji masih wanzah dia ni. Amnya aji sih dia wanzah logo masuk naik bu. Tadi aku dah kongji dia jadu. Di kanaguji jangan di mian nale doa lo. Jangan di aku sih wanzah muri show doa bula. Show doa ni. No dah aku sih wanzah ni ada aku ka. Nian di desen bi desen tu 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 biro. Senyer di desi bi ne biro. Jangan di desi bi ne ji biro. Lanjang mahu ku show doa lah. Hula. Raja ujian lo tadi bertanya jenis lo, macam jenis lo, bukan jenis lo sura.
တကယ်စင်စစ်အတူဆုံးစကလုံးနဲ့ပြောရရင်ကိုယ်ခန္ဓာကိုယ်အကြောင်းကိုသိမြင်နားလည်တဲ့အလုပ်ကိုကြိုးစားပြီးတော့လုပ်နေတာပါပဲဟုတ်လားအေးရုပ်ပိုင်းဆိုင်ရာဘာဖြစ်နေလဲစိတ်ပိုင်းဆိုင်ရာဘာဖြစ်နေလဲခံစားမှုဝေဒနာတွေဘာဖြစ်နေလဲတိအောင်လုပ်တာသူတို့ဘာလဲဒါတွေဖြစ်လာတော့ဘာတွေလို့ပြန်ပြီးတော့တုံ့ပြန်တယ်လေဟုတ်ရလားအေးအဲ့ဒါလိုမျိုးဘိုးရှင်တရားတွေကိုပွားများမယ်ဆိုရ
ဒီဘုဇင်တရားတွေကိုပွားများလာရင်နိဗ္ဗာန်တံမောဟဆိုတဲ့နိဗ္ဗာန်ကိုမမြင်အောင်ဖုံးကွယ်ထားတဲ့အဝိဇ္ဇာအမိုက်တိုက်အမှောင်တိုက်ကြီးတောင်ပျောက်ပြီးတော့နိဗ္ဗာန်ပတိဝေဒဆိုတဲ့ဉာဏ်အဆင့်ကိုတောင်ရောက်မသွားပြီဘူးလားရောက်သွားနိုင်နေဟုတ်လားဒါကြောင့်ဒီဘုဇင်တရားဆိုတာကပိဋကပေါင်းသူတော်ကောင်းတို့ဦးဇင်းတို့အသေးစိတ်ကလေးနည်းနည်းတစ်လုံးလောက်ပြောကြည့်မယ်နော်ဘုဇင်ကဆိ
ဒီတရားကောင်းစဉ်ကိုဦးဇင်းတို့ကကိုယ့်ရဲ့စိတ်နဲ့တွေးဆပြီးတော့မဉ္ဇဉ်ကိုပြောတာမဉ္ဇဉ်ဆိုတာနိဗ္ဗာန်ကိုမြင်တာကိုမဉ္ဇဉ်လို့ခေါ်တာသစ္စာလေးပါးကိုထွတ်ထွန်းသိတာကိုမဉ္ဇဉ်လို့ခေါ်တာအဲ့ဒီမဉ္ဇဉ်ကိုဘောဓိလို့ခေါ်တယ်နော်နောက်ဘောဓိအင်္ဂအင်္ဂဆိုတာကအစိတ်အပိုင်းအတောင်အလက်အသင်းအပင်ပေါ့နော်ဒါလေဒီဆိုကြီးရဲ့ဟောတာတွေဦးဇင်းယူပြီးတ
ဟုတ်လားဒီအင်္ဂါရက်တွေပြည့်စုံလာရင်မဉ္ဇဉ်ဆိုတာဖြစ်မှာဟုတ်လားဒါကြောင့်ဘောဓိအင်္ဂါဘောဇင်္ဂနော်ဒီမဉ္ဇဉ်ရဖို့အတွက်အဖွဲ့အစည်းအသင်းအပင်အင်္ဂါအစိတ်အပိုင်းနော်သဘွေတလုံးဖြစ်ဖို့အတွက်အခင်းလိုမယ်ခြေတော်တွေလိုမယ်အဲ့ဒီခြေတော်တွေကိုစေရွေးတွေနဲ့ဆွတ်ထားတဲ့ဘောင်းတွေလိုမယ်အဲ့ဒါတွေအကုန်လုံးပြည့်စုံမှာသဘွေလို့ဖြစ်လာတာမဟုတ်လားသူရဲ့အင်္
Ado sinye de osu ji de subo, no? Kong song ji de u, hola? Pido di baka chana de osu ji de, sada ya ya po, no? Edi chana muri esimji muri jada, bazuga pandi de, kong mu su de kalaya nata de ga pandi de. Edi kong muri kalaya nata de male, kong song ji de. Ada barong su do, weisa, dinya, pinya, hola? Edi edi ga bari dong su do. ကံတရားတွေကိုသိမြင်နေဟုတ်လားဓမ္မတတ္တပင်ရှိတယ်လို့သိတယ်အကြောင်းတရားတွေကိုသိမြင်တာလေအကြောင်းကြောင့်ဖြစ်တာလို့သိတယ်နောက်ပြီးတော့မမြဲစင်ရဲ့အဆိုးမရဘူးဆိုတော့ရုပ်တရားနံတရားတို့ရဲ့လက္ခဏာတွေကိုလည်းသိတယ်အဲ့ဒါတွေကိုသိမြင်အောင်ကြိုးစားပါများတော့နောက်ဆုံးသူကနိဗ္ဗာန်ပရိဝေဒနိဗ္ဗာန်ကိုတော့ထိုးထွင်းပြီးတော့သိသွားမယ်ဆိုရင်တော့ကလျာဏတ္တပကလျာဏတ္တတွေအထွတ်အထိပ်ရောက်ပြီး
ကောင်းမှုအလုံးကိုဝိဇ္ဇာကခေါင်းဆောင်တယ်ပိဋကယ်နောက်လိုက်ကလေးတွေလည်းမမေ့နဲ့နော်အေးအဝိဇ္ဇာမှလည်းနောက်လိုက်ရှိတယ်အရှက်အကြောင်းမရှိခြင်းဆိုတဲ့အဟိရိကအနုတ္တဘာကနောက်လိုက်အတိညာမှလည်းနောက်လိုက်ရှိတယ်ရှက်ခြင်းကြောက်ခြင်းဘာကိုရှက်တာလဲမကောင်းတာလုပ်ရပြောရမှာကိုရှက်တာဟုတ်လားဘာကိုကြောက်တာလဲမကောင်းတာတွေလုပ်ရပြောရမှာတွေးရမှာကိုကြောက်တာ သူအတွဲလေးနဲ့သူအုပ်စုနဲ့သူမရှိဘူးလားရှိတယ်အဲ့ဒါကိုဘေးသာပေါင်းသူတော်ကောင်းတို့ကသာသနာအတွင်းသာပြီးဟုတ်လားအေးတန်လျာထဲမှာကျင်လဲနေကြရတယ်ဆိုတဲ့ဆင်းရဲတရားတွေဒကာဓမ္မတို့ဦးဇင်းတို့ပုထုရှင်တွေမှာမရှိဘူးလားရှိတယ်ဦးချင်းသာချင်းတေချင်းတွေရှိတယ်လောကဓာတ်တွေကိုရင်ဆိုင်ရင်းနဲ့ဆိုရင်ရတာပူဆွေးရတာမရှိဘူးလားရှိတယ်တကယ်စင်စစ်ဘဝတန်လျာထဲမှာကျင်လဲရတယ်ဆိုတာဒုက္
ဖြစ်နေရတာဟာတကယ်ကတော့ဒုက္ခပဲတကယ်ချမ်းသာစေဆိုတာဒီဘဝတန်တရားချုပ်ငြိမ်းမှနော်ဘဝတန်တရားကလွတ်မြောက်မှချမ်းသာစေကိုရမှဒါကသာသနာတော်ကိုအမိပြုပြီးတော့တည့်ရမြင်ရတဲ့အတိမြင်ပေါ့နော်အေးအဲ့တော့ဘဝဖြစ်နေရင်ဆင်းရဲဖြစ်နေမယ်ဘဝချုပ်မှဆင်းရဲချုပ်မယ်အဲ့ဒါလို့ဘဝကိုဖြစ်စေတဲ့ဘဝဆင်းရဲကြီးကိုဖြစ်စေတာလည်းပဲဒီအဝိဇ္ဇာကောင်းဆောင်မယ် เนาะဘဝတန်တရားကိုကောင်းတယ်လို့သူကလွယ်လွယ်မှားမှားအတိပေးလိုက်တာပေါ့ဗျာဦးဇင်းတို့အရက်လိုနားလဲအောင်ပြောရရင်ဘဝတန်တရားကြီးဖြစ်နေရတာကိုကောင်းတယ်လို့လွယ်လွယ်မှားမှားအတိပေးလိုက်တော့ကောင်းတယ်ဆိုရင်ရခြင်းကြဆုဟေးဆိုတော့တဏှာဆိုတဲ့သဘောတရားမလာဘူးလားအဲ့ဒီတဏှာကအလကားဖြစ်တာလားမဟုတ်ဘူးအဝိဇ္ဇာကြောင့်တဏှာဖြစ်ရဟုတ်လားအဲ့ဒီအဝိဇ္ဇာကြောင့်ဖြစ်ပေါ်လာတဲ့တဏှာအဲ
ตัณหาก็เลยอวิชชาจังผิดตาถ้าจังอวิชชาเนี่ยตัณหาโกตันเตยาจี้เยยีต้องเนี่ยณช่องโหลบ่ฮู้ล่ะบ่ดีหุ่ยล่ะตูเลยเวอวิชชาของส่งน่ะเวเนาะอีเนาะอริยะปุคคุยี้ดิจ้ะတော့นิพพานโกติเมนทุถ้วนน้าเลยพี่တော့บวชตันเตยาทุกข์ทิศาโหลตีตวาတော့ตัณหาโลภะดิไม่ฉุบปูล่ะฉุบดิปฐมอสินตีတော့วิสิกิเอ๊ะตกายาทิฐิเนี่ยวิสิกิสาฉุบดิหุ่ยล่ะ နောက်ဖြာပါဒနဲ့ကာမရာဂချုပ်သွားတော့အနာဂံဖြစ်တယ်နောက်အဝိဇ္ဇာတဏအကုန်လုံးချုပ်သွားတော့ယဟနာဖြစ်တယ်လို့မခေါ်ဘူးလားအဲ့ဒါလို့အကြောင်းတရားတွေချုပ်သွားတော့ဘဝတန်တရားဒုက္ခတွေဟိုတော့အကျိုးတရားတွေလည်းမချုပ်ဘူးလားချုပ်တယ်ဟုတ်ပိဋကတ်တော်တို့ဆင်းသားတော့တရားဒါအလေးဆုံးအပိုင်းပါပဲဟုတ်လားအေးဘဝဝိစင်းရဲ့ကြီးဖြစ်နေတာဒီအဝိဇ္ဇာနဲ့တဏှာကြောင့် ဟုတ်လားဘဝဝိစင်းရဲ့ကြီးချုပ်သွားတာဒီအဝိဇ္ဇာနဲ့တဏှာမှာလည်းပဲဘယ်သူကအခေရလဲအဝိဇ္ဇာကအခေရဟုတ်လားသူကမသိလို့ကိုကလိုချင်ရတာကိုသိရင်လိုချင်မှာအောင်မလားမလိုချင်ဘူးဟုတ်လားတဏှာဆိုတာအဝိဇ္ဇာရဲ့လက်အောက်ခံပဲတကယ်ကတော့ဟုတ်လားသို့တော့သူ့လည်းပဲအရေးကြီးလို့အဝိဇ္ဇာတဏှာလို့တန်တရားကြီးရဲ့အမျက်နှချောင်းလို့အဲ့ဒါလို့ဟောတာဟုတ်လားအေးဒါကြောင့် ဒီကနေ့ဦးဇင်းတို့အခြေခံလဲအင်မတန်ကြတဲ့အရေးကြီးတဲ့တရားကိုပြောပါတယ်အတိညာမရှိခြင်းရှိခြင်းဟုတ်လားအတိညာမရှိခြင်းရှိခြင်းရဲ့အကြောင်းတရားတွေကိုရှားမပြဘူးလားရှားပြတယ်ဘယ်သူကပြတာလဲမြတ်စွာဘုရားကရှားပြတာပေါ့နော်အတိညာမရှိခြင်းရဲ့အကြောင်းတရားကနိဝရဏတရား၅ပါးအတိညာရှိခြင်းရဲ့အကြောင်းတရားက၄ပါး
အဲ့ဒါတွေကိုဦးဇင်းတို့ဥပမာနဲ့တကွာထိုက်တဲ့တယ်လို့ပြောခဲ့ပါပြီ။ထပ်ပြီးတော့မပြောတော့ဘူးနော်။ဒါကြောင့်ဘေးတာပေါင်းသူတော်ကောင်းတို့ဘုရားသာသနာတော်မြတ်ကြီးနဲ့တွေ့ကြုံနေရတဲ့အခိုက်အခါကာလမှာအတိဉာဏ်ကြီးတဲ့ကြီးအောင်တသံတရားလုံးကမတိဘူးမမြင်ဘူးဓာတ်တွေကိုတိဘူးမြင်ဘူးသွားအောင်မကြိုးစားသင့်ဘူးလား။ကြိုးစားသင့်နေဟုတ်လား။ဒါကြောင့်အတိဉာဏ်ကြီးအောင်ကြိုးစားနိုင်
ဖြစ်ကြပါစေလို့ဦးဇင်းတို့ဆန္ဒပြုခြင်းနဲ့ဒီကနေ့ညကောင်းဆောင်ကြီးနှစ်ဦးဆိုတဲ့တရားကိုဦးဇင်းတို့မြတ်တာပို့ပြီးတော့အဆုံးတကြရအောင်ဟုတ်လားဘဝတုသဗ္ဗမင်္ဂလရခန္တုသဗ္ဗဒေဝတာသဗ္ဗဗုဒ္ဓ ဘဝတုသဗ္ဗမင်္ဂလရခန္တုသဗ္ဗဒေဝတာသဗ္ဗတံဃာနုဘာဝေနတရာဒုက္ခိဘဝတုတိတေတုံဝါကသင်တရားနာပိသပေါင်းသူတော်ကောင်းတို့သာတာအာလုံသောတတ္တဝါအနန္တတို့အားသဗ္ဗမင်္ဂလလောကီလောကုတ္တရာကောင်းဆိုသမျှမင်္ဂလာဝါဝတိဘဝတုကောင်းစွာမသိဖြစ်တော်မူကြပါစေတည်းသဗ္ဗဒေဝတာမိမိတို့ခန္ဓာကိုယ်မှာဆောင်ချက်နေကြကုန်သောနတ် ဣမိတို့အိမ်မှာဆောင်ချက်နေကြကုန်သောနတ်မိမိတို့သာသနာမိမိတို့ကောင်းစွာမှာဆောင်ချက်ဆောင်ချက်နေကြကုန်သောဓမ္မယန္တကောင်းတာပေါင်းတို့ကလည်းပဲသက္ခဏတုကောင်းစွာမသိဆောင်လျှောက်တော်မူနိုင်ကြပါစေတည်းသာဘဗုဒ္ဓ မေတ္တာဖူလေးတဲ့နိဗ္ဗာန်ပရိယတိဟုဆိုသောစေတံတို့တရားတော်မြတ်တို့ရဲ့တကူတေဇောအာနုဘောတော်တို့ကြောင့်၎င်းသဗ္ဗတံဃာနုဘာဝေနမေကထံလေးရောက်ပလတံလေးရောက်ဆိုသောရှင်တော်ရိယသံဃာရှင်မြတ်တို့နဲ့တကွာတိလကိုသမာဓိကုန်ပညာကုန်တို့နဲ့ပြည့်စုံတော်မူကြတဲ့သမုဒိတံဃာရှင်ကောင်းရှင်မြတ်ပေါင်းတို့ရဲ့တကူတေဇောအာနုဘောတော်တို့ကြောင့်၎င်းတရားနေရောညပါဘေကမဆိုင်ချင်းရှိတိုင်းချင်းရှိတိုင်း ဒုက္ခီကိုစိတ်နှပြချမ်းမာချမ်းသာခြင်းရှိကြကုန်သည်ဘဝတို့ကောင်းစွာမသွေဖြစ်တော်မူကြ